যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে গ্রামগঞ্জের একটি দৃশ্য। যে দৃশ্যটি আসলে প্রবাসে বসে বসে আপনাদের অনেকেরই ভালো লাগবে, অনেকে আনন্দিত হবেন, কারণ আজকের এই বিরাট ষাঁড়ের লড়াই, বিশাল ষাঁড়ের লড়াই, ষাঁড়ের লড়াই দেখার জন্য এখনো চতুর্দিক থেকে মানুষ আসতেছেন। যদিও আসলে একদম বৃষ্টির সময়, রাতে বৃষ্টি দিয়েছে, মাঠটা তেমন একটা ভালো না, অনেক স্লিপ করতেছে, মানে কাদা হয়ে যাচ্ছে, এরকম অবস্থা। তারপরেও কিন্তু ষাঁড়ের লড়াই চলতেছে, মানুষ চতুর্দিক থেকে আসতেছে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি যে গ্রামের এই দৃশ্যটি। যারা আছেন শেয়ার করবেন, ম্যাগাজিন টিভির সাথে থাকবেন, সাথে রয়েছে আমি আমির হোসেন সাগর। প্রত্যেক ষাঁড়ের সাথে দুইজন ব্যতীত, প্রত্যেক ষাঁড়ের সাথে ওই যে শাহ সিকন্দরের গরু দেখো চাইন, তারার লগে গিলা, আর তুমি যে জাতকর গরুটার লগে গিলা। ও শেষ নি তে, এক লাত্থা মারিয়া শেষ নি। এ গরু ধরো, হাজি বাজার যাইব কি বাদে? তো যাই হোক, যে আজকের এই বিশাল ষাঁড়ের লড়াই, ষাঁড়ের লড়াইয়ে মানুষের অংশগ্রহণ, প্রচুর মানুষ রয়েছে। আজকের দিনটা অনেক ঠান্ডা ঠান্ডা দিন, বৃষ্টি বৃষ্টি ভাব। রাতে বৃষ্টি হলেও দিনে তেমন বৃষ্টির প্রভাব পড়েনি। আচ্ছা, ব্ল্যাক লায়ন জালালাবাদ বনাম মাহমুদাবাদ না গোপাল, আপনাদের উভয় সামনে মাঠে প্রবেশ করার জন্য আহ্বান জানাচ্ছি। পিছনের লড়াই শেষ হয়ে গেছে। যদি আপনারা লড়াই করাতে চান, অতি সত্বর আপনাদের সামনে মাঠে প্রবেশ করো। আপনাদের নাম আর ঘোষণা করা হবে না। এর পরবর্তীতে আমাদের বন্ধুরা জালালাবাদ, শাহখালা, পশ্চিম দশা। গাই, গাই তো বেটা, তোর তো বেটা দুইটা গাই, একটা নিলে না রে। ও তো ভাই, ভালা আছে। যখন মাঝে সার ফালাইলে, মাইর ফালাইলে কিলা? হয়। মাইর লাগের না তো কোনো। জোড়া হইছে তো, তো মাথা দিল নি, আমি দেখি আর তো। বাড়িত হলে ওটা ফালাইয়া গুন্ডামি করে। হ্যাঁ? মাইর লাগে না নি বিশালে, মাইর লাগে না নি? মাইর লাগে না নি? শুরুতে আমার তো তাহলে মুতাও জানো। আজানি। আর যেরা দেখরা? এরা কিন্তু হইতো না। যেরা মাইর লাগাইছো, এরা রইব বিচারা, তোমার হইতো নাই। আজানি। তে তো হকলে দেয় না কিতা? কিতা বা ওটা নি পুরস্কার? মাশাআল্লাহ, মাশাআল্লাহ, ঠান্ডার মাঝে নিয়া বাতাস খাইবা রে বা, মন ভরিয়া। কিতা খবর? আচ্ছা। যাই হোক, ঐতিহ্যবাহী এই ষাঁড়ের লড়াই, যদিও এটা আসলে কতটুকু ঠিক, এটা অনেকেই জানে। তারপরে অনেক ভাই, কিতা আছে? ভালা আছস নি? এর পরবর্তী জাম হচ্ছে সুন্দরবন টু গোলাপগঞ্জ বনাম জঙ্গলি আলমপুর। অব্যাহত রয়েছে এবং চলতেছে, আপনারা দেখেন। আমরা তো অবশ্যই আছি। জঙ্গলি আলমপুর বনাম টু গোলাপগঞ্জ। আমরা দেখানোর চেষ্টা করছি। জঙ্গলি আলমপুর বনাম সুন্দরবন টু গোলাপগঞ্জ। ইটা কিতা বা? ফ্যানের কোম্পানির লগে কন্ট্রাক্ট কন্ট্রাক্ট করলিছো না কিতা? ভালা অই যায়। ডাইরেক্ট ফিটিং করিয়া দিরা নি। সুন্দরবন, সুন্দরবন। হ্যাঁ? খানি আর গাড়ি দি ফাটাইছি খানি। তোমরা যে পেপার মাঝে এই মাঠো মারি ফালাইছো। আমরা রকম তুলতে আছি। ইনশাআল্লাহ, ইনশাআল্লাহ। জি ভাই। আজকের কিতা খবর, চলের নি মাইর? চলের। ওটা শেষ নি এই বছরর লাগি? এই বছরর লাগি মাইর শেষ নাকি? আচ্ছা, আর বলছেন না। রাজধানী বিশ্বনাথ। যাই হোক, আপনারা দেখছেন যে গ্রামের এই ঐতিহ্যবাহী ষাঁড়ের লড়াই, এবং এই লড়াই কিন্তু অনেকে পছন্দ করেন এবং অনেক দর্শক, যদিও তুলনামূলকভাবে আগের যে লড়াই ছিল এই মাঠে, সেই লড়াই থেকে অনেকটা কম আছেন। তো আমরা আপনাদেরকে দেখানোর চেষ্টা করছি যে আজকের এই ষাঁড়ের লড়াইয়ের একটি অংশ। মানুষ কতটুকু এই ষাঁড়ের লড়াই প্রেমী মানুষ তা দেখলে বোঝা যায়। এবং যদিও হালকা হালকা বৃষ্টি হচ্ছে, গত কয়েকদিন থেকে বৃষ্টির কারণে মাঠে কিছুটা কাদা হবার সম্ভাবনা বা মাঠ কিছুটা অসুবিধার রয়েছে। তা আমরা আশা করব আপনারা যারা আজকে এই গ্রামের দৃশ্য দেখছেন প্রবাস থেকে, দেশ থেকে, অবশ্যই আপনাদের ভালো লাগবে। সিলেটের সদরের গোপাল গ্রামের এই ব্ল্যাক ডায়মন্ড জালালাবাদ বনাম সবুজ বাংলা তিনখাই খাই 2টা 30 minute. Bangla lion Companiganj বনাম বেঙ্গল হল ছাতক 2টা 20 মিনিট। বাঘ শিকারী 2 আমির বাদশা বনাম ফ্যাশন ওয়ান ইনাতগঞ্জ 2 ঘটিকা। বাঘ শিকারী 1 জালালাবাদ বনাম রাজধানী বিশ্বনাথ 1 ঘটিকা। সাদা পাথর কোম্পানীগঞ্জ বনাম হঠাৎ আক্রমণ বিশ্বনাথ 1 ঘন্টা 1টা 45 মিনিট। সোনার বাংলা গোলাপগঞ্জ বনাম রুলার দয়াল বিশ্বনাথ। টিপু সুলতান জালালাবাদ বনাম পায়রা 1 তকিপুর। আজকের আরো যে ষাঁড়গুলোর লড়াই রয়েছে, সেভেন স্টার শিমুলপুর বিশ্বনাথ বনাম কালামস্তান বিশ্বনাথ, বার্মিজ পুতুল বিশ্বনাথ বনাম ব্ল্যাক স্টার লহরী, রেলগাড়ি বিশ্বনাথ বনাম সভাপতি বিশ্বনাথ, না, বসন্ত কুড়িলা কোম্পানীগঞ্জ বনাম আতিশবাজ বিশ্বনাথ। আতিশবাজ ডাকিলতাম নি? বাদাম তো আমরা ভিতরে বেচার অনুমতি দিছি না। গরিব তো বুঝছি ভাই, আমরা ফঙ্কিরাজ টাকলা পশ্চিম দেশা, ফঙ্কিরাজ, ফঙ্কিরাজ টাকলা পশ্চিম দেশা। অতি সত্বর আপনাদের সামনে মাঠে প্রবেশ করুন। এর পরবর্তী ষাঁড় হচ্ছে বসন্ত কুড়িলা কোম্পানীগঞ্জ বনাম আতিশবাজ বিশ্বনাথ, আপনাদের ষাঁড় প্রস্তুত রাখার জন্য আহ্বান জানাচ্ছি। জ্বলছে আগুন জালালাবাদ বনাম সবুজ বাংলা 2 খায়াহাই 1টা 30 মিনিট, আপনাদের ষাঁড়গুলা প্রস্তুত রাখার জন্য আহ্বান জানাচ্ছি। রেলগাড়ি বিশ্বনাথ বনাম সভাপতি বিশ্বনাথ, আপনারা আপনাদের ষাঁড়গুলো প্রস্তুত করার জন্য আহ্বান জানাচ্ছি। আমি বার্মিজ পুতুল বিশ্বনাথ বনাম ব্ল্যাক স্টার লহরী, আপনাদের সামনে অতি সত্বর মাঠে প্রবেশ করার জন্য আহ্বান জানাচ্ছি। ব্ল্যাক স্টার লহরী, ব্ল্যাক স্টার লহরী, বার্মিজ পুতুল বিশ্বনাথ। যাই হোক, আমরা আছি ষাঁড়ের লড়াইয়ের মাঠে। আমরা আপনাদেরকে দেখাচ্ছি যে আজকের গ্রামের এই সুন্দর পরিবেশে যে এত মানুষ অংশগ্রহণ করেছেন, এই বিষয়টি উপস্থাপন করছি। আসলে ষাঁড়ের লড়াই তেমন একটি ভালো হয় না, কারণ এই যে জাদুটোনা থাকার কারণে অনেক ষাঁড় লড়াই করে না, এটা একটি বড় ধরনের। আমরা এই মুহূর্তে দেখলাম দুই তিনটা ষাঁড় জোড়া দেখলাম নিয়ে আসা হয়েছে মাঠে, কিন্তু তাদের কোনো ভালো মাইর দেখা যায়নি। তো এটা হচ্ছে একটি বড় ধরনের সমস্যা। অনেক দর্শকরা আসে লড়াই দেখতে, কিন্তু দেখা যায় তাদের জাদুটোনার কারণে সেই ষাঁড় গরু মাথা দেয় না বা দিয়ে দৌড় দেয়, মানে ষাঁড়ের লড়াই দেখার তেমন একটা সুবিধা নেই। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকেই আমরা সরাসরি সিলেটের গোপালের মাঠ থেকে আপনাদের জন্য এই ভিডিওটি উপস্থাপন করছি। এই ঠান্ডা ঠান্ডা সময়, বৃষ্টির সময় আপনারা দেখেন কিভাবে মানুষ অংশগ্রহণ করেছেন এবং অংশগ্রহণ করছেন। কিতা মালিক কেমন? ব্ল্যাক লায়ন জালালাবাদ বনাম মামু বাগনা গোপাল, আপনাদের দুইটা গরু মাঠে প্রবেশ করান। ব্ল্যাক জালালাবাদ বনাম মামু বাগনা গোপাল। কোন থেকে আইছো? লহরি থাকি। বড় বড় বিশাল মাইর। শখে দৌড়ায় আমার এনে। ওই যে কয়জন মানুষ বুড়া অইলে শখ যায় না, ও ঠিকই আছে। যার যে অভ্যাস, এই অভ্যাস তো পরিবর্তন হয় না। হয়। এই অভ্যাস রইছে। বাদাম এগু খাসা নি না ফাকনা বাদাম? তে ফাকনা বাদামর একটা গান গাউক্কা, খাসা বাদামর গান তো হিট অই গেছে। গাইলাম মিলিয়া তো গাইলাম দুইজনে, দুই লাইন, দুই লাইন করি। যাই হোক, শখে দৌড়াইয়া মারে মানষরে, শখে দৌড়াইয়া দেখো, কুয়াইতে কুয়াই জোয়ান বুড়া লাগাইয়া হকলে লইয়া আয়, ও দেখো। ইতারা দেখছো নি বাইরুর? মাই দেখছো নি? ও মুরব্বি, ভালা আছো নি আপনে? অইছে নি দুই এক শট না কিতা? একটা অইছে নি? অইছে না নি? না, না, এগু ঠিক নাই। লামাগাইয়া তার বড় শট আছে না কিতা? আছে নি? বিশাল তো ইনো মোটা মোটা বিশাল আইন। বিশালর বয়স বেশি অইলো, বিশালর জোশ ভালা আছে। তাকত আছে। ও বাঘ, ও বাঘ, বাঘ, বাঘ করে দেও। ওই, ওই। ওই, ওই, বিশাল আছে কই তো লইয়া আইছো, ই সাহস তো তুমরা দেখাইতা পারছো। আর বিশাল, বিশাল লাখান না অইলে দেখাইবা কিলা। ওই, ওই। তো যাই হোক, প্রিয় দর্শক, আমরা অনেকটা আমরা আছি মাঠে, অত ষাঁড়গুলো আসতে অনেক বিলম্ব হবে বোধ হয়। হয়, হয়। এখন তো আসলাম, এখন তো বেশি লেট অই যার না কিতা লাগে। হয়। আইউক্কা, সামনে কটা আইলে যদি লাগি যায়, এক শর্তে তো দেখলায়। আর নাইলে তো খালি দেখতায় মাথা দিব, আর নাই গুণ। বাচ্চা উচ্চা পাই না, ফেরেস্তা কতগু পাইলে বাচ্চার লাখান মুতাইলায় এনে এনে মাঝে। তিন জোড়া, তিন জোড়া দিল, দেখলাম মাইর অইলো না, কিতা বিষয়? আগে তো দেখতাম বা ভাইসাব, ও জগন্নাথপুর ভাইসাব, আগে মাইনষে মুতাইতা মাঠো। এক ব্যবস্থা করউক্কা, মিলিয়া সিলিয়া। অত দূর থাকি আইছইন, একটু দেখিয়া যাউক্কা। ও, ফুরুমুরু বাচ্চা কত ফাইন দেও। হ্যাঁ? আমি ফাকি গেছি, ও যে মাইনষর ভিড়ো থাকতে থাকতে, মাইনষে ফাকাইলিছইন। যা। হ্যাঁ? যা, যা। এই যা। এই। এই খুলিয়া যাইস। এই ইনো না, এই ইনো না, এই। এই ইনো না, দূর। দূর, ইনো না, মাঠে, মাঝে যা। মাঝে যাইতে ইনো। তোর শরমও নাই বেটা, তুই অত বড় বেটা, তোর শরম। আমি আবার কইলাম, বিশালর মালিক অকলরে আপনারা দয়া করিয়া গরু যাবে। মাইকো টাকার ও বিশাল, তোর ভাইসাব, ও ভাই, আও দে। এই না। মাইর কত সময় লাগবো আর? বিশাল অখন আইতে কত সময় লাগবো? অখন আইতে কত সময় লাগবো? এখন আইতে তো তারা হইছে, তারা প্রস্তুতি করিয়া নিয়ে তো। ভালা আছইন নি আপনারা? ও, পুরানা পুরানা মনে হয় আপনারা। আজকে আইছইন নি লন্ডন থাকি? কোন জাগাত থাকইন? কোন জাগাত থাকইন? মানচেস্টার থাকইন নি? আচ্ছা, আচ্ছা, ভালা আছইন তো? ও তো আমরার লন্ডনি ভাইসাব আইছইন লন্ডন থাকি। জি? বুঝছি না। আবার বিশাল আছে নি? কটা? দেখার নাম কিতা? ফ্যাশন ওয়ান নি? না, না, সব থাকি দেখছো না নি, বিশ্বনাথর এটা আছে রে, কিতা? রেল না কিতা কইলো বা? রেলগাড়ি না কিতা? হয়। যাই হোক, লন্ডনি ভাইসাব অকলরও শখ, শখর তুলা 80 টেকা, লন্ডন থাকি আইছইন বিশাল মারি করাইবার লাগি, বুঝছইন নি? হয়। চেয়ারো বইলে খেয়াল করি বইবা, গাড়িয়া করে দি উতুই যিবো চেয়ার। কইয়া দিও তে ওখান, নাইলে উতুইয়া পড়ি যিবা বাদে। কিতা রে, তুমি বড় দরদির লাখান বইলা কাহিনী। সমস্যা কিতা তোমার? কুনু সমস্যা, দুখ সুখ আছে নি ওটা? ও দুঃখে দুঃখিত না কিতা? ও মাইরটাই লাগে না, ও তারে কইছিলাম যাইতাম মাঠো। আচ্ছা, ও গরু তো হামাইছে, ও গরু হামাইছে, এবলা কার গরু হামাইছে, কিতা হামাইছে? মানে গরু না বা, বিশাল হামাইছে, বিশাল। হামাইছে ব্ল্যাক লায়ন। আচ্ছা, মামু ভাগনা হামাইছে ব্ল্যাক লায়ন। ওগো ব্ল্যাক লায়ন নি? না, না, এগু মামু ভাগনা। এগু মামু ভাগনা গোপালর। মামু ভাগনা মাঠো black lion. Black lion. ইয়া মালিক, যে গুছা দেখার এটাই। আচ্ছা, রেলগাড়ির মালিকের দৃষ্টি আকর্ষণ করে বলছি, মাইক মঞ্চে চলে আসার জন্য। রেলগাড়ি বিশ্বনাথ ষাঁড়ের মালিকের দৃষ্টি আকর্ষণ করে বলছি, মাইক মঞ্চে আসার জন্য। পিন পালায় না নি? না ভাই। সব সময় পিন পালায় না নি? না, মাঝে মাঝে, মাঝে মাঝে, মাঝে মাঝে। আচ্ছা, ব্ল্যাক লায়ন, নেটওয়ার্কে problem. Black lion, আপনার প্রতিদ্বন্দ্বী ষাঁড় মাঠে অপেক্ষমান। Black lion. Problem হইলে গুলা হয় অনেক সময়। ব্ল্যাক লায়ন, আপনার প্রতিদ্বন্দ্বী ষাঁড় মাঠে অপেক্ষমান। এর পরবর্তী সামনে লাইভ পঙ্খিরাজ জালালাবাদ, ক্যামেরা দিয়া। শাহখালা পশ্চিম দশা। পঙ্খিরাজ জালালাবাদ। ভিডিও তো সব ক্লিন আছে। শাহ মির পুতুল বিশ্বনাথ, লায়ন আইছে নি? এটা তোমার শাহখালা পশ্চিম দশা। পঙ্খিরাজ, পঙ্খিরাজ জালালাবাদ, শাহখালা পশ্চিম দশা। হ্যাঁ। আচ্ছা, এরপরে নুরুল ভাই। হচ্ছে রেলগাড়ি বিশ্বনাথ বনাম ও, আমি এক বিশাল ভাই প্রভাবতী বিশ্বনাথ। রেলগাড়ি বিশ্বনাথ বনাম বিশাল ভাই, বিশাল ভাই রো। এর পরবর্তী বিশ্বনাথ বনাম ব্ল্যাক স্টোন লহরি। হয়, হয়। বাড়ি, না, ও বাড়ি আইয়া দেখলাম আমি। তো তুমি লইয়া আইলে আইও, আমি বারইছি মতন থেকে। পাইবা, একা 4টা পর্যন্ত চলবো। আমি ও, তুমি কই? টাইম হয়ে গেল। আইছিল নি, আইছিল নি কোর্টো? ও। না, আমি আমার বাড়িয়ে দেখি ভাই ঝামেলা, কইতে আর এটা করি। ওকে। সুপ্রিয় দর্শক মণ্ডলী, আমরা অত্যন্ত আনন্দের সহিত আপনাদের অবগতির জন্য জানাচ্ছি যে আমাদের জালালাবাদ থানার এএসআই মুস্তাফিজুর রহমান সাহেব ওনার সহপাঠীদের নিয়ে আমাদের মঞ্চে উপস্থিত হয়েছেন। অতএব আমরা প্রত্যেক ষাঁড়ের মালিক এবং দর্শকদের কাছে আমি অনুরোধ করে বলবো, যাতে আমাদের ষাঁড়ের লড়াইটি সুন্দর এবং শৃঙ্খলাভাবে করানোর জন্য এবং দর্শককে শান্তি শৃঙ্খলার মধ্যে দিয়ে ষাঁড়ের লড়াই উপভোগ করার জন্য আমি আমাদের ষাঁড়ের লড়াই কমিটির পক্ষ থেকে প্রশাসনের ভাইদেরকে ধন্যবাদ জ্ঞাপন করছি। বুঝতাম নি। আমি আর কারা গেল? প্রভাকর্ষণ যেটুকু আছে, আর আরে দুনিয়া রে, ষাঁড় তো টাকা ধরিয়া লইছে। বাসিকারী 1 জালালাবাদ বনাম রাজধানী বিশ্বনাথ, সময় 1 ঘটিকা। রাজধানী বিশ্বনাথ বনাম বাসিকারী 1 জালালাবাদ, সময় 1 ঘটিকা। আপনারা ষাঁড় প্রস্তুতি করে রাখুন, সময় মতো ষাঁড় মালিক প্রবেশ করবেন। আর বারবিশ বিদ্যুৎ বিশ্বনাথ বনাম ব্ল্যাক স্টোন লহরী। আপনারা যদি 2 মিনিটের ভিতরে না আনেন, তাহলে আপনারা বাতিল। ওবা, মাঠর ভিতরে মানুষ ইতা আরো লাগবো নি? মাঠর ভিতরে মানুষ ইতা কমা না? আর লাগলে আমরা ওদিন আমরা আরো আছে মানুষ, কিন্তু বহুত আছে, দর্শক ভাই আছে। কাবুল ভাই, আমরা নির্দিষ্ট জাজমেন্ট দেওয়া আছে, যে সকলে চিনেন, নাম কওয়া লাগতো নায়। সকলে এখন বাড়ি আইতা। দাদা ভাই, আপনারা এখানে লাঠি নিয়ে এখানে বই লইছেন, আপনারা মানুষ বার করবেন জানু। ওবা, আপনার রশি লাগাও, রশি লাগাও। ওটা রশি লাগাও, রশি লাগাও। রশি লাগাও, রশি লাগাও। মাঠ পিছলা থাকার কারণে বহুত ধরনের সমস্যা। শেষ, শেষ। শেষ, ইটা গুনে কাম করছে না, গুনে উল্টা মারিছে। বুঝছো নি? আচ্ছা, আমাদের সময় 1 ঘটিকা। আবার গেছে এরকম কি? গুনে চলেছে। বাঘশিকারী 1 জালালাবাদ বনাম রাজধানী বিশ্বনাথ, 1 ঘটিকা। ব্ল্যাক লায়ন বিজয়ী। ব্ল্যাক লায়ন বিজয়ী। তা গুনে উল্টা মারি দে। আচ্ছা, বার্মিজ আর ব্ল্যাকস্টোন। বার্মিজ ভাই। আচ্ছা, আমরা দেখতে দেও, সামন দেখতে দেও না। ও ভাই, এরে আপনি বলবা। অগুনি বাক্সি গাড়ি। অগু বাক্সি গাড়ি নি? বার্মিজ, এর লাগি লাগাইছে ওটা। ব্ল্যাকস্টোন। উল্টা মারি দেও না, দৌড় মারি দে। ব্ল্যাকস্টোন শাহজাহান, তোমার প্রতিদ্বন্দ্বী ষাঁড় মাঠে অপেক্ষমান। আমি 1 তারিখ ছাড়া, আমি এখন একটু বাবুল ভাই, বাবুল ভাই, আপনি মাইক বন্ধ করুন। তুলিয়া কিতা করতা, গুনে উল্টা মারি দে। দেখছো না, উল্টা মারে। গুন করে আনলো তো টাকা দিয়ে দৌড়ে হবা। একটা গরুর তলে 20 টাকা আছে। আর প্রায় যার ভিতরে ও জাগা একটা, জাগা। তুমি তোমার সাথী নিয়ে অতি সত্বর মাঠে প্রবেশ করো। এর পরবর্তী গ্রাম হচ্ছে সুন্দরবন, গোকুলাগঞ্জ, জঙ্গলি আলমপুর। ব্ল্যাক লায়নর পুরস্কারটা নেওয়ার জন্য বিশেষভাবে অনুরোধ করা যাচ্ছে। ব্ল্যাক লায়নর মালিক। ও গরুটা, বার্মিজ গরুটা মাঠের মাঝখানে নৌকা। দয়া করে আপনারা মাঠের বহুত দূর থেকে কষ্ট করি আইছইন, আমি যাইমু কি? আপনারা মাঠের মাঝখানে লাগাই দিবা সব সময়। গরুটা লইয়া মাঠের মাঝখানে যাউকা আপনারা, আপনারা তো বসে আসবেন। মাঝখানো ন। ওটা ঠিক আছে, মাঝখানো ন। মাঝখানো নিলে প্রত্যেক সব দর্শকে লড়াই দেখতে পারবে। এবং বার্মিজ পুতুলের প্রতিদ্বন্দ্বী ব্ল্যাক স্টার লহরী। ব্ল্যাক স্টার লহরী। আচ্ছা, ব্ল্যাক স্টার মাঠে প্রবেশ করতেছে। হ্যাঁ। আচ্ছা, টাইমটা ঠিক আছে, ঠিক আছে। বিশাল আছে নি কটা? কটা? কই এটা? কোনটা প্রতিদ্বন্দ্বী? খুনি আছে। খুনি নামও খুনি নি? আই কি দাও ওটা? গরুর নাম বলে খুনি বা, এটা তো বুঝলাম না কাহিনী। গরুর নাম খুনি। গুণ একটু বেশি হয়ে যায় না কিতা? দৌড় মারে, এটা ঘুরে মাথা লয় না। না উল্টা মারে? কম থাকে, ঠিক আছে, আপনার। এটা গুণী হলে দৌড়ায়। মেসা হলে দৌড় দেওয়া হইলে না। তো মেসা হলে দৌড় যে লাগলো না, হে করে করে দৌড়ে, এই কিতা বিষয়? এটা তো মাঠে আনিয়া লাভ আছে। এগু তো লাগে বাচ্চা, আর ওগু লাগে বাচ্চা না, এটা আমার চায়না গরু। হ্যাঁ? তো পারবো না, ওগু তুলাইলেই হইব না। ওটা তো তুলা গরুর জাত ওলা বড় জাতি। ও, ওটা তুলা দিলেই হইব, ওগু যে, ও তো যে গুসা দেখার, ও তো। ওটা বার্মিজ ওলা পাওয়ারই নি। মাথা দিলেই দেখার কিতা করে। এগু তো হগুর তলে দিয়া হামাইয়া যাইব কি বারইয়া। হ্যাঁ? বাবা, ভাই সাহেব, ন। এরা ইনো আইতা পারতা না, এরা। আপনারা ওই দিকে দেখো, মানুষ কিছু মানুষ কিছু আটক। ফাইনাল লইয়া এরা বিষয় কিতা? আমরা দেখার সময় বই যাবো। ভালো আছেন? আমরা বই যাবো। বিশাল আইবো দেখি। বিশাল আয়। লইলিছে ও। এ হে। দিয়া মারলো বিশাল রে, আরে মানুষ পড়লো কিলা? গুনে ফালাইছে না কিতা? জি না, মাটি নরম তো, বাবা, গাড়ি গেছে। আমি কই বিশালে দিয়া মারা বেটা পড়ি গেল না কিতা? ইও তো মানুষ এনে বা মারো। তিনজন ভাইয়া কত লঙ্গু? ইনো ডাক্তার চাচাও কিবা আছইন? জি অয়। তাবিজ ধরছইন মুঠ করি। বেশি মাতিলে রাস্তার মধ্যে দেখা যায় না। খোলা পশ্চিম দশা। আমি প্রত্যেক ষাঁড়ের মালিকের দৃষ্টি আকর্ষণ করে বলবো, আমরা আজকের সময় 2 ঘটিকা সময়ের মধ্যে আমাদের সকল ষাঁড়ের লড়াই শেষ করতে হবে। অতএব আপনারা যথাসময়ে আপনাদের নাম ঘোষণা করার সাথে সাথে আপনারা আপনাদের ষাঁড় নিয়ে মাঠে প্রবেশ করবেন। সুন্দরবন গোলাপগঞ্জ, জঙ্গলি আলমপুর। জঙ্গলি আলমপুর বনাম সুন্দরবন টু গোলাপগঞ্জ। কিতা গফ করে না কিতা দুইটায়? না কিতা? আমি বাঘশিকারি 1 জালালাবাদ বনাম রাজধানী বিশ্বনাথ। সময় 1 ঘটিকা। আপনাদের উভয় ষাঁড়ের না, না, হউ দুইগু লগে মনে হয়, দুইগু এখন লড়া মারতা। লক্ষ্য করার জন্য। দর্শক, হই হুল্লা করবেন না, দর্শকের প্রতি দৃষ্টি আকর্ষণ করে বলবো, হই হুল্লা করবেন না। আর তুই বার দেখা হই। কি আরাম পাইছো রে বাবা, স্ট্যান্ড বানাই দিছো দেখি, সেবে সেবে। না, আমি পারমিশন থাকলেও যাইরাম না, আমি দরকার নাই। ঠিক আছে। জঙ্গলি সুন্দরবন, সুন্দরবন টু গোলাপগঞ্জ, সুন্দরবন টু গোলাপগঞ্জ। বহুত সময় পরে লাগছে তো একটা শট। কিতা গো, মানুষ কষ্ট করি আইছইন। হ্যাঁ? না। প্রবেশ করবে এবং যে ষাঁড়টিকে মাঠে দেখতে পাবো, সেই ষাঁড়কে 5 মিনিট সময় দিয়ে ষাঁড়কে বিজয়ী বলে ঘোষণা করা হবে। এটা আজকে আমাদের কমিটির সিদ্ধান্ত। সুন্দরবন টু গোলাপগঞ্জ বনাম জঙ্গলি আলমপুর। জঙ্গলি আলমপুর, সুন্দরবন টু গোলাপগঞ্জ। এর পরবর্তী ধাপ রেলগাড়ি বিশ্বনাথ বনাম। ও, বহুত চেষ্টা করছে। কইলাম তো সবচেয়ে টান খালা গরু, কত বড়। কত শক্তি, ইলাই তো আছে। এ, ওটা কিতা, ওটা কিতা? চুপ, চুপ। এই দেখো কি তেল বানাইরা, এই বাবা। এ, বোতল লইয়া যাবে, এ, বোতল লইয়া যাবে, এটা টেকার বোতল। আপনাদের নাম আর ঘোষণা করা হবে না, যদি আপনাদের স্থানীয় মাঠে আসেন। যাই হোক, আমরা আছি গোফালের ষাঁড়ের লড়াইয়ের মাঠে। মানুষ অংশগ্রহণ করছেন, ধীরে ধীরে মানুষের সংখ্যা বাড়ছে এবং কিছুক্ষণ আগে একটি ষাঁড়ের লড়াই, খুবই চমৎকার একটি লড়াই দেখলাম। আশা করি আপনাদের ভালো লেগেছে এবং ভালো লাগাটাই সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় আপনাদের সাথে আছি গ্রামগঞ্জের এই সুন্দর সুন্দর দৃশ্য নিয়ে। তো প্রিয় দর্শক, সবাই ভালো থাকুন, নিরাপদ থাকুন, সুস্থ থাকুন। আজকে আমাদের এই ভিডিওটি শেয়ার করে সবাইকে দেখার সুযোগ। তার নাম কিতা বা? Black stone. আপনার প্রতিরোধী ষাঁড় মাঠে অপেক্ষমান। ফঙ্কিরাজ, ফঙ্কিরাজ, জালালাবাদ, ফঙ্কিরাজ। আপনার প্রতিদ্বন্দ্বী ষাঁড় মাঠে অপেক্ষমান। ফঙ্কিরাজ। ফঙ্কিরাজ, ফঙ্কিরাজ। বাবা, বাঘ শিকারী, বাঘ শিকারী 1 জালালাবাদ, বোধগম্য দৃষ্টি আকর্ষণ করে বলছি, অতি সত্বর আপনার ষাঁড়টি নিয়ে মাঠে প্রবেশ করার জন্য, আপনাদের সময় অতিবাহিত। 6 মিনিট আছে। তো আমি বাঘ শিকারী বদর ভাইয়ের দৃষ্টি আকর্ষণ করে বলবো, রাজধানীর যে ষাঁড়টি, সেই ষাঁড়টি মাঠে আটকানো যাবে না। অতএব আপনি আপনার ষাঁড়টি প্রিয় দর্শক, ভিডিওটি শেয়ার করুন, সাথে থাকুন। অনুরোধ করছি। ও ফঙ্কিরাজ।